伸梳開光，豬鬃毛要捽。趁冇乜人出場之前練下歌先。大熱親切到重疊，命運卻注定離別。鬼啊！鬼咩啊！整返我哋把死人頭先啦！想秀髮變靚，等高手指點兩招呢。洗頭之後，髮絲輪狀表層打開，棘埋一嚿好難梳。呢個時候要用梳齒梳，梳開啲頭髮就唔怕整斷頭髮。想吹直把口長頭髮咩？就要用大型按摩梳，面積大，髮針排列梳啲，喺髮面梳或者托底吹直頭髮都好方便。想變攣亦得，用中型豬鬃毛髮碌向內吹，髮質仲會梳出有光澤添。你睇得咗？提提你，新買翻嚟嘅豬鬃毛髮碌要用勞工手套或者毛巾包住，大力捽，令到啲豬鬃毛變鬆變軟先至好用啊！懶人嘅揀尼龍溝豬鬃毛款式就方便得多。想髮根蓬鬆啲，先將髮根整濕，用中型髮碌拉起吹，再用單紋梳將髮根吹高。想 keep 得耐啲，用長木針按摩梳疏鬆一樣掂。我終於攞咗冠軍啦！多謝晒！我第一個要多謝嘅就係提我梳頭嗰個白髮靚女。我頭先冇白色頭髮嘅人行過。鬼啊！